ถ้าจะนานจะอนเล็กนะท่องอายอาศัยชักคุณเองขอสารตะเกรทำตัวอย่างคนเสด็จได้ยินเนี่ยตอนเรียนอาสันสัตว์ตัวเสด็จนัทเอาสนักคนเนี่ยเสด็จมาละนัทเสด็จเสียมันเรียนยุสเลยมูฮีบาร์มาเป็นมาเป็นเสียงเจ้าพระพุทธอดีเสียงเลสต์มีพี่มวยเด็กมาเตยธรรมะตัวเองขานาอะไรนภะตังมีกับยาโหรู้ทางนี้โกสัยสัยจองมันนั้นเยสิตาสัยสังวนจับตะมีนั้นสิพร้อมจับมีราชะโลกีเอมตะทานะธรรมะทานะอภิชินพระจารย์เราปาฏายีทุชนดูอมยตมีเสวุจำตยาเดนะทีนี้จะว่าจะเป็นขันธ์อะไรชิลโลนาตะเคียนชิลโลมยันยาอีมหาปรุณาโกอายุจิวนาติจิวเพศวาตโตวันนาบนามะอาบินะกาถาโวยุสุกุโตเนมชิสันติญาโยกะปะโกดีวิปิยังเมียังกาลังกะโรนโดดิโยกะนาดิเคระกะโดโลกาหิตายาโยนาโทวินิยะญาสวาอัตตะวาอิจันนาสีปวาลุลาตองดังกุบองคาตะชินาทามีญาจิชินโนยะพยาลีกัปปะโกนิหิติกรีกะวาตะเยด้วยติชาโลภิโนเนอัปเปเมยังยิติไตตาพอญาเตมาสวรรค์มาการเลอันเชติณีกว่าชีจาโลกาปัตโลโลกาอิตายตัตตะโลกาอิอโจสีวะอโลกาตริโยกะกาณีอุสาอัตเตฉินะอินาเมตตาจีมาตะมีตานินตถาสนีสัญญีนิหุเจติถาวะนาตะตะสุอลงไคยโนมุโรโกกรณโตเตยาภิยังอิตังโยกุอัตตโตมุยาติภิเขรังละจินเจโนอัตตสังเนยะตโนสัยวันกุโรอิเปมัญญินโตกะโดทานังจิงปัญญาสวายอดโตมุกะยะสาลิติมหากรณีกะตัตตะวะญาเยวะตาเกตุตะนาฉิขิมากรุณาชินผิดโตมุโตตัณฑนาตัณฑวินิยามยาสวาตัตวาอิฉันตาสีปาลุลาดองดะกุมภังคะทะภิณาถามีญาทุสินโนยะพะยาอานะโมยุติปิยองจอมมังโลเลยกะโรโยจุสิโกเจติอัตถุเวตุสิสิมะติဖြစ်ပါစေသည်တည်ဘာသာရေးထုတ်ကြံမှုမျိုးသမီးဆယ်ဦးဒီနေ့ကျွန်တော်တိုင်းနဲ့ထုတ်ကြံတဲ့မျိုးသမီးအကြောင်းဒီမျိုးသမီးကတော့အာလောဘောရဘာသာဝင်သူတော်စင်ကြီးမသိတဲ့ပုဂ္ဂိုလ်မရှိတော့ထင်ရှားတဲ့အကြောင်းအမှားကြီးဝိတာခံဖြစ်တယ်။အဲတော့ဝိတာခါရဲ့အကြောင်းကိုမှတ်သားနိုင်ပြီးတော့ဝိတာခါဘာကြောင့်ဘုရားမြတ်စွာဘုရားသူမှုတမ်းမှုနဲ့ပတ်သက်ပြီးတော့ထူးချွန်သူဖြစ်ဘယ်တစိတ်ချင်းနဲ့ပေးအပ်ရတယ်လဲဆိုတာဒီเจ้าတို့ကျင်းချုပ်ပြီးတော့ဟောမှာဖြစ်တယ်။တော့ဘာသာရေးကိစ္စနဲ့ပတ်သက်ပြီးတော့ဒီလိုပုံစံတွေလည်းလှူကြတယ်တားညတယ်။သို့တော့အမျိုးသမီးလောကထဲမှာဝိတာခာ
ထူးချွန်တဲ့ပုဂ္ဂိုလ်ဖြစ်ထင်ရှားပေါ်လွင်လာခဲ့တယ်။အဲ့တော့ဝိသကာရဲ့ကျောင်းမကြီးအနေနဲ့သိကြဝိသကာဟာဘယ်မြို့သူလဲဘယ်အရကလဲဘုသူတမီလဲဆိုတာလေးကိုစတင်ပြီးမှတ်သားပြီးသာသနာနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုထူးချွန်ပြောင်ရောက်တဲ့အလုပ်တွေလုပ်ခဲ့တယ်လဲဆိုတာ ဝိသကာရဲ့ဘဝနဲ့သူ့ရဲ့လုံဆောင်ကြိုက်တွေအတူတူအားချပြီးပါမိမိရဲ့အနေနဲ့လည်းဘာသာရေးကိစ္စဆောင်ရွက်တဲ့အခါထက်ထက်တန်တန်နဲ့ထူးချွန်ထက်မြက်တဲ့ပုဂ္ဂိုလ်တွေဖြစ်အောင်ကြိုးစားကြပါတင်ငါးကားဆိုတာယူကြဖြစ်ပါ တုံးတဲ့တုံးမတူညီတဲ့အနေထားမျိုးတွေရှိတတ်တယ်ရှိတဲ့အခါမှာကောင်းတဲ့သင်္ကန်းစာလေးတွေကိုမှတ်ယူပြီးတော့လိုက်နာကျင့်သုံးကြတာကျင့်သုံးမှုအတွက်စန္ဒမူနာဖြစ်မှတ်ယူကြတာပဲအဲ့တော့ဝိသကာကအင်္ဂါတိုင်းပကရတိုင်းတိုင်းတိုင်းကိုအုပ်ချုပ်တဲ့ဘုရင်ကြီးကပြိမိတာမင်းကြီးဆိုတာအားလုံးသိကြတယ် ဝိသကာကအင်္ဂါတိုင်းမှာဗတ္တိယဆိုတဲ့မြို့ရှိတယ်။တိတ်တော်ထင်ရှားတာမဟုတ်ဘူး။မကရတိုင်းကရာဇဂျုံကမြို့တော်ဖြစ်တော့သူကပို့ပြီးတော့ထင်ရှား။ပြိမိတာရာတို့ကမကရတိုင်းမှာယုံဆိုင်ကြ။သို့တော်အင်္ဂါတိုင်းကိုသိမ့်ပိုက်ထားတော့တိုင်းကြီးနှစ်တိုင်း၊နယ်ကြီးနှစ်နယ် ဥချုပ်တဲ့အဂရိပင်ဖြစ်တယ်နော်အဲ့တော့ဗိမိတာရရဲ့နယ်ထဲမှာဗတ္တိယမျိုးဆိုတာအဲ့ဒီဗတ္တိယမျိုးမှာအလွန်နာမည်ကြီးတဲ့တထေးကြီးတစ်ခုရှိတယ်အဲ့ဒီတထေးကြီးကမေနကတထေးလို့ခေါ်မေနကဆိုတာရဲ့အဓိပ္ပာယ်ကအဲ့ရဲ့နောက်ဖေးမှာ ໂດຍຈະນາໄດ້ໄປຫນັງແລະຊွေເສຍຢູ່ຈີດີປໍລະກຸດຕະກາຫມູ່ຈາເອີ້ຍຊွေເສຍຢູ່ຈີດີຫັ້ນໂຕເອີ້ຍໂອຄະສິນທາໄປລະລົວຖາມັດຍາກໍຜິດຊີ້ໄປລະເມນະກະຕະເທສໂຊແລະນໍາເນດ້ວຍຈາຕົວທູຊາແລະສວຍຕັດຕິດີຊີ້ແລະອັນນີ້ເມນະກະຕະເທຍີ້ກ້ານເງິນກໍຫມໍຈິດໄລແມ່ ရှင်မိုးချုပ်ပြီးတော့စပယ်ကြီးတွေကိုဖွင့်ပြီးတော့ကောင်းမြတ်ကိုမော့ချိမယ်ဆိုလို့ရှိရင်သူစပယ်ကြီးတွေမှာစပားတွေဖြည့်ပြီးသားဖြစ်တယ်လို့ပြောတယ်ဒါသူလူခဲ့တဲ့ကုသိုလ်ကောင်းမှုရဲ့အစွမ်းကြောင့်ဒီအစွမ်းတကူကိုသူကရတယ်သူတွေရတာမဟုတ်ဘူးသူ့ရဲ့ဇနီးတွေတထေးကတော်ကြီးကစန္ဒဘဒုမာနာဒစိတ်ကြာဒစိတ်တွေလက်ဖွာချေွားမှာပါခဲ့ ဘာဖြစ်လို့လက်ဖွာချေွားမှာနာဒစိတ်ကြာဒစိတ်တွေပါလာလို့ဆိုတော့တစ်ချိန်တော့ကတဏှာရောအရှင်မြတ်တွေဆုံးကတ်တဲ့အခါမှာကိုဆုံးပွဲကဒီဆုံးပွဲပေါ့ကိုကိုရောစီကဒီကိုရောစီသွားရေစစ်ပြီးတော့ဆက်ကလှူတန်းနေအဲ့ဒါလို့ကုသိုလ်ခြေတော်နဲ့လမ်းလျှောက်လက်နဲ့လှူဆိုတဲ့ကုသိုလ်ကောင်းမှုတွေကြောင့်သူ့မှာစန္ဒဘဒုမာနတ်အမတ်သားနဲ့ ဘုရားမကြမှတ်သားဆိုသူလက်ဘွားချင်သွားတယ်ပါနေတယ်သူကလည်းပဲအစွမ်းတကူတွေရှိတယ်သူထိုင်ပြီးတော့ဓမင်းကိုချက်ပြီးသူထိုင်ပြီးတော့အလုသမားတွေကိုကျွေးမယ်ဆိုလို့ရှင်ဓမင်းဟာဘယ်တော့မှယော့မသွားဘူးသူလည်းဆုံးနော်အဲ့ဒါလိုပဲသူ့သားကဒနေစရာချွေးမကသူမနာဒေဝီ အိမ်မှာခိုင်းနေတဲ့အလုသမားကပုံနာသူတို့၅ယောက်စလုံးမှာထူးခြားတဲ့အရေးချင်းတွေရှိကြတယ်ပေါ့အဲ့ဒါလို့အမနာမနာမကြီးတဲ့ဒုက္ခကထင်ရှားတဲ့တထေးကြီးရဲ့မိသားစုတွေမေနကတထေးကြီးရဲ့မြေးအနေနဲ့ဝိသံခါဆိုတဲ့ကလေးမလေးဟာမွေးဖွားလာတယ်သူ့အဖေကမေနကတထေးကြီးရဲ့သားဒနေစရာ
ชวนมาตุมนะเทวีโดก็มวยกว่าเนี่ยตะมีเนี่ยเนาะเออดูเดียวเนี่ยมวยดล่ะเลยสรุปสาธุเจ้าน่ะมาเนาะวันนี้เอามวยเลยสรุปบ่ปาวีเมลสาธุรู้ซะซะพี่แล้วฉิเมย์สรุปค่ะฮะตุ๊ดตันตะคู่มาตุ๊ซาตาลูกขอเลยตุ๊เนี่ยญิมะเดียวฉิเลยสรุปติอ่ะญิมะก็ตลอดแท้ๆ ยาวกามะแลมะคันมูเอนูเอนาริแลยันด้วยได้เอ้อน่ะเนี่ยยัสสะพะยาก็มะยาขนอู่อาจารย์ก็พอเปล่าไปแล้วสมมาได้คําว่าเย็นเจ้ตัวนี้วิตังคาเนี่ยญิมะตุสัตตาสรุปว่าชื่อนี้มะเนรงมากะนานุสังกัดเนี่ยตุสัตตาก็ตะอู้เนาะเอ้อแล้ววิตังคามาตุสัตตาสรุปว่าญิมะได้ชื่อนี้เลยสรุปว่าติอ่ะเอ้อวิตังคามา เอ็งธรรมชั้นมาเนี่ยตะเทมิวเด้ก็เลยวิภวมาเนี่ยกะเลมาเนี่ยยัสสะยะเนี่ยเกณฑ์ปรมยะก็เอ็งก็ได้มกระได้ขยี้ติสัสสะนี่จั่วฉิเนี่ยคําว่าปริยัมิวยอมล่ะเอ็งรู้ยอมล่ะในคําจ้ะတော့ไอ้ฉิ่งมาตรุก็โพธะบาตาวินนี่တော့ไม่เข้าจักได้หูตลอดยัสสะยะเนี่ย ตะดิ้นจ่อจ้ามุกูจิติอเวกะนี่ปิ๊ดจิญโญนี่ล่ะยัสสะเมียนจั่วล่ะโลชิยตรุอ่ะจุโซจ้ามั้ยอภูผิดเนี่ยเมนกะตะเทจิก็วินาคาโซเรเยมะนี่อัตตะ 9 เนี่ยเพียงชิติดังนั้น 9 เนี่ยอยู่ในนี้เป็นเหมือนเลยมายี้ชะอะมะธรรมะชิติตู้เยอภอเรก็ 900 รอบชิติจะทา 900 ฉันยันตานะเล่เลตั้วลานี่เออตู้ญีกูขอพี่แล้วงาญีพยาจั่วลานี่มั้ยพยาจั่วลานรู้สิมิ้นนึกเลยขုံเจ็ดติเมงลาสิเออไม่ฉันยันนี่เนี่ยพยาจั่วลานเลยสิกูตั้วพี่แล้วจูโซวาลูกพยากูจูโซได้แท้มั้ยวิตังคาคนเนี่ยอยู่ตู้ฉันยันนี่เนี่ยกูตั้วพี่แล้วยัสสะพยากูจูโซล่ะเออรู้จูโซได้ป่วยมายัสสะพยาล่ะ ပြိတ္တကိုတရားဟောတဲ့အခါမှာဝိတ္တကသတ္တယကိဉ္စဉ်ရဲ့အမှန်မြင်ခြင်းလို့ဆိုတယ်အမှန်မြင်ခြင်းလို့ဆိုတယ်ဒိဋ္ဌိဝိသိကိစ္စဆိုတယ်အမှန်မြင်တဲ့ဒိဋ္ဌိတဏှာဖြစ်တဲ့ဝိသိကိစ္စဒီနှစ်ခုဖယ်ရှားနိုင်ပြီးတော့အမှန်မြင်ခြင်းနဲ့တဏှာကိဉ္စဉ်ဓမ္မနဲ့ပတ်သက်ပြီးတော့အမှန်မြင်တဲ့တဏှာကိဉ္စဉ်လေ ဆိုတော့အရင်ချင်းတရားရပြီခொနှစ်နှစ်အရွယ်လေးမှာပဲတောတဗံဖြစ်သွားတာเนาะအဲ့တော့ဒီလိုတောတဗံဖြစ်ရတာခொနှစ်နှစ်လေးနေနဲ့ဖြစ်နိုင်ပါမလားလို့မေးစရာရှိတယ်ရုပ်ခန္ဓာအနေနဲ့ကတော့ခொနှစ်နှစ်ဆိုတာအမြတ်မှလူနေတယ်လို့ပြောတာသို့တော့အတိညာအနေနဲ့ကအမြတ်မှရှင်းကျက်လာတဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ဟုတ်ဘယ်လိုတရားမြတ်စွာဘုရားလက်ထက်ကလေးက สุตองပြီးတော့ပါရမီတွေဖြစ်လာခဲ့တဲ့ပုဂ္ဂိုလ်ဒါကြောင့်မလို့ယသဗျာနဲ့တွေ့တဲ့အချိန်မှာအသက်ပင်ငွေတော်လည်းပဲအတိညာကအင်တာမှာရှင်းကျက်ပြီးတော့နေတယ်ယသဗျာတရားဟောလိုက်တဲ့အချိန်မှာနားလည်နိုင်စွမ်းရှိပြီးတော့တောတဗံဖြစ်ရောက်ပါတယ်ဒုတိယထဲတောတဗံဖြစ်လာလို့ဆိုမဟုတ်သူ့ရဲ့အချမ်းရံအမျိုးသမီးသူငယ်မှလေးတွေ900လုံးရံ တော်တော်ဖြစ်သွားကြတယ်အဲ့တော့ဝိတ္တခါကဗတ္တိယမျိုးသူလေးမြတ်စွာဘုရားနဲ့တွေ့ပြီးတော်တော်ဖြစ်ပြီးတော့ဘုရားဗလာဖြစ်သွားကြတယ်အဲ့ဒီကမှာသူ့အဖိုးနဲ့အဲ့ဒီမှာနေရင်အသက် 16နှစ်အရွယ်ရောက်တဲ့အချိန်ကြတယ်တာဝတိနဲ့ဒီတာဝတိမျိုးမှာ တထေးတခုရှိတယ်အဲ့ဒီတထေးကမိခါသာလို့ခေါ်တယ်သူ့မှာလည်းအရွယ်ရောက်တဲ့သားတယောက်ရှိတာပုံနာဝဒနာအဲ့ဒီအရွယ်ရောက်တဲ့သားအိမ်အောင်ချပေးဖို့အတွက်ဇနီးလောင်းလိုက်ပြီးတော့ရှာတယ်အဲ့လိုရှာတဲ့အခါကျတော့ဗတ္တိယမျိုးကိုရောက်လာကြတယ်နောက်ဆုံးမှာဝိတ္တခါနဲ့တွေ့တဲ့အခါကျတော့သဘောကျပြီးတော့ဝိတ္တခါကိုကြောင်းလန်းသွားတယ်ဆိုတာဆို ဝိတ္တခါရဲ့အဖေတနည်းစရာတထေးကြီးနဲ့ဒီလို
ตุ๊กเพ่ก็ตะเนเสียตะเทก็ไม่ได้มาฉันน่ะตลอดเลยตะมี้สรแล้วอยู่ยောက်หลานรู้สิเอ้าเนี่ยถ้าฉะไปได้รู้สรโทคิดก็ยุ่งจริงแจ้ได้วิดาตาเอ็งเอาจ้ะเอ็งเอาจ้ะบาได้ก็ตาวติญูก็ยောက်ตัวเออตุ๊กก็บัตติยะญูมาเกเรก็พุทธบาตาวินผิดไป
คนนี้อยู่กันได้ตัดแต่บ้านพิษทางสุดพยานเนี่ยแต่ยานเนี่ยดีนะแล้วตัดแต่บ้านสุดหรอตัดแต่บ้านนี่เป็นบุรุษนิจอะไรลูกเส้นทางเส้นทางนี้ยังได้ไหมตัดแต่บ้านพิษตัวเด็กปกติยากอ่ะพยานพ่อมาอดีตยานเนี่ยเนี่ยกลางยุ่งจีเจนแต่ยานมาบุอดีตยานเนี่ยเนี่ยกลางยุ่งจีเจนตั้งกาบุ เดี๋ยวเรามาอดีตเนี่ยนี่ในการยุ่งจีเจนลูกสุดเลยที่ยุ่งจีมุ่งเลยเปล่ามาเปลี่ยนเลยเนี่ยยุ่งจีมุ่งใครมาตัวเนี่ยเช็ดต้องเช็ดตัวมันเปลี่ยนสุดเลยแล้วถ้าคุณว่าบาร์ดเลยงาวาตีละอาเกย์ซันเนี่ยมันไม่ชอบปากเกย์ซันเนี่ยมันไม่ชอบปูสุดละจีแต่มันปกติเลยเนี่ยงาวาตีละกูจะสอนเรียนที่ใครไม่สอน ตีลาโอชูพ่อเลยจ้ะน้ำมายาวยาสูบีโรตีลาสาวดีจ้ะเนาะคุยยี่ดีคุยชีไปส่วนงาบาตีลาโอชูพ่อเด็กกูเล็กชีแต่เจ้าหนุ่มที่ใครไม่ส่วนเลยงาบาตีลาโอชูพ่อจ้ะกูเกี่ยมาจีบอ่ะแต่เจ้าหนุ่มอันนี้เป็นอะไรกูกูกูกาวยเรศส่วนเลยสินเจเนี่ยตุ้มยันแต่ตะฟูมันเลี้ยงจ้ะกูบอกเนาะไอ้รถตอนนั้นมันเช็ดตัวเลยส่วนเลยได้ยังไง ตีลาโอชูบีโรกูกูกูกาเวเรียสุดเลยเพราะมันเป็นเราดูตอนนั้นยี่เชงอันริยากันตัดตีลาริยาเรอันนั้นเนี่ยท่านดูเนี่ยโน้เรงาวาตีลามาจูบมาบอกมาเจ้าเจ้าสิเทเนสเจ้าเนี่ยน้าสมะอันนั้นเป็นตีเจนตีเป็นสิงาวาตีลาบอกมาเลี้ยงจ้าบอกอันนั้นเนี่ยเจ้ามาเลี้ยงสุดสิสิ่งอุตส่าห์เนี่ยเป็นเลี้ยงมาเลย ก็ยังเอ็งอาเชลเนี่ยเลยไปร้องมาเลยอู้เลยแต่ช่วงนั้นเนี่ยน่าจะไหนเองอาวาตีละเจ้าเชนเจ้าเป็นสิอาวาตีละตีละชั่วโมงละจ้ะยาเลยไอ้เราจะมุตรเราต้องมีสิ่งนี้ตัวเราได้มาชีไม่สุดหรอกสิดังนั้นสิเอ็งก็วันนั้นเหตุอุตส่าห์เนี่ยก็ยังเอ็งอาเชลเลย ทีนั้นคือคือกูสอนยังไม่เชื่อเลยยาวนาวีส่วนกูเล่กูเชื่อที่ใครขามาลาปิศิโอซาสงขามาลาลุสุเรขามาปัญญาชีดีกับลูกโยรุสอ่ะเอ็งอาเชื่อเล็กกูสงขามาเนี่ยปิศิโกสงขามาไอบาลุโยรุเนาะปิศิโอซาโกสงขามาเอ็งอาเชื่อเล็กกูสงขามาเนี่ยพอนั่นเด็กค่ะ อันนั้นเนี่ยเอ็งอาเชื่อเลยช่วยเสียพิจารณาวิสุโลเชนเนาะพายุยะเอ็งอาเชื่อเลยสงฆ์ขันไลบาอัตเตอร์สงฆ์ขันมาเนี่ยเป็นลูกแต่ก็กูจึงตีละแต่ยารมาเนี่ยปัตเตลาเนี่ยข้าจารอพากูสงฆ์ขันยามเลยสุยเอ็งอาเชื่อเลยกูสงฆ์ขันไลบาปิศิโยจารีกูสงฆ์ขันไลบาอัตเตกูดังอัตเตกูดังสงฆ์ขันไลบา ตีลาโกสมุขมาเนี่ยเตยารมาโกสมุขมาเนี่ยทีนี้สมาเลยสิตัวก้อนนี้เนาะตัวก้อนนี้ด้วยของอันนู้กูจึงตีละด้วยตัวมุเตยาด้วยแต่กูดังเป็นสับปีโรกาเวสังโฆจารย์เลยสุดเอริตอนเดิมพิจตัววิสุโลสิเป็นลูนี้เนี่ยมาปนัดีบดามุมจุลงูอะไรนาดานะมุมจุลงู กามิตรไม่สาสาระมุตตาวาระตุระมีริยะสุดเลยที่อมุริลุลงมาไม่จุลลงลูกเดี๋ยวเดียวนะไม่จุลลงลูกที่ตีลาเรียกสังโฆนิมิตส่วนที่ตีดันเป็นเมลุสุดดาวตีดันเป็นจิมเป็นที่ตีลาเราไม่พอเพียงลูกอันนั้นเลวีโรที่ในสังโฆนั้นส่วนที่ตุลุมายาเอร่าตัวดาวนะ ตอนนั้นสุดเอร่ามาตอนนั้นสิบชิดฮะพยาดีอาตังอาเยนนาตัวบ้าโกเนนิกาเกยุ่งจีเดพยาโกตันเดียสุดละเราว่าไม่ใช่บุเดียเนี่ยปัตเตปตันเดียสุดละไม่ใช่บุตังอาเนี่ยปัตเตปีโรตันเดียสุดละไม่ใช่บุยงเนี่ยสุดเนี่ยมันยังไงยงเนี่ยมองบุอวิสัพปะดาระ อดีตเนี่ยเต้เวนบีโรยงจีเดยงจีมุมโยรุเป็นรูปย่อเง่งเง่งเรียกอะบาดาเดียนเนี่ยปัตเตอร์บีโรใครมาบ้าบีจะดูเปล่าหรือว่าไม่ยากมาใครมาดีรู้สิสาลีจะโชว์เนี่ยเลยบาดาเปล่าหนาเว้ยเนาะ
Pasang li ne le pada piang dua rabe. Si buah ye li ne le pada piang dua rabe. Dekuku loka li pira ne le pada piang dua rabe si rabe po. Ero kaima doa bi solusi. Palau pe pi pi. Pada dia be ma kaima doa le poku li cha. Toda ma cha do. Pelu ma piang le on lolo miya. Nau so. Ate ane ye go chen chau dong ma. Pada dia piang ma ho do hu. Ere lu kanye doa ne lu su. No. Era wita ka kona ne ye gere ya toda ma pi doa. Pada dia go le sa de. Miu de mi pi la. Ena ya da cha de ka cha do. Tu ye yau ka ma miu yu ga. Pura pada ma ho fu. Ta wati mi yu ma ne bi me lu. Pe ya go we de bo go ma ho cha hu. Asi wa ka lu so de. Awo mo de te ti te gero ni go go we la tu do. Era wita ka yau la bi so de ka ma. Turu mana turu pada alai go, mengena zon kaybi do, turu go bere seari go, cuy da go, cuy da ka, wida ka go kore, tu yahanari go labi do, shikule ba do suru, wida ka ga yahanalu sulai da ka ma, sai keman chinyu do ada go, no, atan yena tu da, de kada leja do, pada jari ma, atan tu da re shi do, atan tu da ne. Sangat kue biasa, kue biasa ni dia, no? Yang dah sura segelung mukjau lagi tu, tapi wajah biru tu lagi dah. Puma time ni jarah hari kah, ulis lidi lemnya yo, cecen wida kah, dari hari yang dah hupa, lalu ni lewa yang dah mahu fusum biru, tak sah sokan lepian le tu, no? Eri mah macam nak bu, yau kuma iya, terus kowe le. Pony new, kaya shum chabi, now jump yandora, majina. Majina, we made it. We da ka, suji muji at lara, so to blow ye hoop, no? Now da ka. Yakama to mensa need a chain lema. We da ka, pusu beer, sat loud nida, nana nido, jatongle ka beer. Ni, eri chema. Swangan kuro rawaga, swanga yat. Yada. Eba ma swanya nira, miye dana yakma jiga, bamiye niya onsambiro sasani. Era wita kaga, kuli nene timbire pumye onrusu. Toto le, bamiye niya onsambiro. Eri da wita kaga, jaro anala reka, swanya de kuro, lanshan laike, esembiya garo zoma, debido yakma ga, haunsa nira wa piyalo jama katu. Eri chema, si suro ra. Mika rata tejiya, taasai chuta, haun saare chuta, tu sa tema, masen saare lu adebe kaupa, no? Amma vita ka pyo rata, kutu kanye, kutu kan pilu, ta tipsi pi menu, eri kutu kanye, a chusure, haun hu saane da baalu, dilu pyo jana. Tu pyo rata sa ka uwa, makhanai no, tu u nintouta. Nintouta ka vita ka, Tu gua ni yesi kan ni biro, cuma dia kala dulu kala ram hau gua sejim biuji alam. Apa yang mesti gua ni macam tuan hai musuh ni. Paulo rasa wita kaya bawa je caya ni alam wita kalu reji berkomun, no? Suatu kaya nak dulu masa suatu tu, kau ni enti ye jentera caya, ame dah mak kuat aku. Ero wita kaya ni entau bi melu, mayau, mayau. Vita ka abjita zondiya shino shiye Sima somcha pebo sumbiro Tujwe shiyao ko tufeya alata Eri tujwe shiyao kore Vita ka pa amalau taleswa meera ko Nao somcha ro Vita ka pyore zakaane pata biro Abjit yulu mayaro Nao somcha Mikara da sejiya leshyona yara ko Kongi jema matura ho Koga emidama chanare pethetamigo. Ero, nasongjano du shio biliya. Eri ma vita kaga piore. Ki kaisa le nyein doayo. Tu di eima manero ure. Chane duri ke. Tu bisiri kongtein alung pianya melo suno. Eri jano ma. Mikara ta tejiya tauman ma piamo. Ero taumane ka jano vita kaga. Taumana ro hobi. Di mana ni tu? Pejaya tangga, jangan nado mana? Kembiro, mana ini mu? Pejaya tangga, jangan nado mana tu?
ที่เอ็มมาปูโซเป็นสิกาขึ้นยามาตุนีนายเมลุเบียวตัวดูเลยอะไรไม่กันนะตัวเทจิเอ็มตัวดูเลยนะเอรันเนี่ยตุยตัวดูนี่เจียเอ็งกูพยายามมุ่งเสียตั้งอายุเป็นสุนุระอะไรเอ็งอะบาดาจ้าเอ็งบาดาจ้าเอ็งพยายามจ้าอะไรสุนุระอะไรดูรูปเวรบาดาก็อาศัยละการีอาศัยละการีกันเวจ้าก็ ก่อนว่าพยาเอ็นจอมเอ็นสุนับดูมาตัวผมดูจ้าวบ่เนาะแต่เทจิกูกังวลจ้าแต่ด้วยกังวลตัวเทจิกะตัวด้วยมาขามาบูรุแล้วตัวช่วยมากะกระทำว่าตัวเนี่ยมันใช้มาบูรุผู้คิดรู้บ่เลยเดย์บีโดเอเดลูเนียงานนี่น่าสนใจเนาะวิธีการสมัครกับบีโดแต่ยันนาบูจ้าอยากมาอยู่คอเลยคอเลยข้าจ้าตัวพยาเสียโดมันลาบู กวยางานอีกเยอะเดียนะยาสอบยาเดียขอเลยขออะไรเดียทำตู้เย็นเนี่ยนั่งลงเนี่ยรู้ที่ก่อนยาสอบยาขอเลยเดียอันมันเดียวตู้หาที่ก่อนเอเดลูที่บีตอนเดียวมันพิจารณาเลยข้าจะมาไล่กาลานี่เพื่อนทวนลาบีโอยาสอบยาอุศิคุกรอลูวิดาทาวเจสุตินยองเปียวเลยพอแต่มาเวลาที่กระมารอที่เดมกาอุสูทาระพิจารณาการอ วิตาคาช่วยมาบุเอ็มดามาเจสุเตียนบีโรบาบิโอเลลุสโนชินตู้ช่วยมาตู้เยเจสุเชมาได้จังบุอเมียยาพิบาร์เดลุสโซราพิจารณาจาวิตาคาเยนนกกระโคมุตระโคกันมิการามาดาลุติลุนนั่นเป็นที่เราขอเรื่องมิการาตเทียกะอเมียยามาที่ช่วยมาบีเมลุอเมสินทาร์เรช่วยมาบุเนาะ อเมรูลีซายาเนี่ยช่วยมาส่งมีดวิดาคามิการามาดามิการาเนี่ยมิเกนยานาติเดลุทุลสุเรนเอาแต่มิวพิโอยามะสโลชินเนาะเพื่อนนายน่าจะคุยกันตู้อพโอมิวกะมิการสุเรนนามเอรีเนี่ยนามเอเปลีสิเดซาเวจังอันเนี่ยมามิการเนี่ยนามเอเปลีเทน่ะแต่ก็มาอีเดียวสิเดมิการอาลาสุระดานเลยวิดาคามิวเรกันเนี่ยพี่ก้องเชลี มีการาตที่มิวรีเรื่องอะไรพี่ก้องพี่ไหมน้อเช่นไหนนะมีการามาดาลุกคนนะวิดาคาฮาตาอูเลมวยมาเลยข้าจะเอาอุจงตาลิวอภูเยนนามเอเนเมมีการาส่วนนามเอเนเมเอราจะว่าลุมีการาเยอเมลุติลุกคนะที่เลวเนี่ยโซจานะครับแต่เอรินในงานเดียมาไม่ยุทธงสันละ ที่เราเวอภูเยนนามเอริแท้แม่เรายามาพี่ดาวมาเวที่เราแม่เราได้ยินชื่อเลยอภิเยนนามเอรุอภูเยนนามเอรุแท้บีโรแม่ได้ยินชื่อจ้ะแล้วตู้เย็นตาอูลิวมีการาลุแม่เราจอมบิวบีโรตู้มีการามาดาลุคอเรลุเลสโซเรปโปบีโรพิชไนนาโปเอร่าบาวเลอร์รุมสโรช่วยมากะยาวขมาเรโรจีโรมียาอูลิตู้วัดูเลซาราโรเลซาโรยาอาโป ก็มีอะไรมาวิดาคามาตาตมีเนเซที่องทองงานไอ้ตาตมีเนเซเรเมวิดาคาเยตาตบามิกาซาลาลูกคอยเนาะเพื่อนเรามาจีมิกาสุเรนนามเอลีปานี่เองมาตรูมิโยโยกว่ามิกาสุเรมิโยโยเนนามเอปีรังมิกาซาลามิกาซาลายังฮันอีวิปัตนาเตียสุระพอยิโรเดคาฮอทาราชี เอ้าวิดาคาเยตานามเอเนเนติกุญญาณะอะไรวิดาคาเยตาพิจารณาไอ้ตัวนั้นนักคุยสิมีการสารตัวสุดอะไรตัวอย่างวิดาคามาตาตัวนี้เนเซชีเดือดสุดตอนเลยเว้ตุเดียวกูเว้นามเอเนเนมาตากุญญาบางเรื่องสุดเราดีสาบิจังงานนี้มาดันเดนเนี่ยค่ะมาแต่ยาร์มาอูซาบิวิโรมาดันเดน่ะ ลูนามเอรีเนี่ยมาดันเดียไม่สวยสาวดีนะที่เด็กปูบิโอจีตัวไหนนะบ่เนาะทำไมเจ้าหนี้มาดันเดียไม่สวยที่แต่ยาร์มาเป็นกันยอกองยอตัวไหนถ้าจะบอกลูกที่ทำไมเจ้าหนี้ถ้าเราจีมาดันมาเต็นเอาไปเนี่ยพยายามอะไรเดียวที่การทำอยู่มาดันเต็งเงาแล้วแต่เลยเชื่อสุดเต็งเสียมาดันมาเขาเนี่ยปีนี้การเทมาหูเนี่ยดีเนี่ยสัสสับบิโอจีลูกเสียงเนาะที่สองสัก ปกติอยู่ทุกปีปวารณาในเรื่องศาสนาบิดาเรื่องที่เราเกี่ยวกันแล้วก็มีวิธีการแล้วก็มาอยู่อารมณ์
ปุราวาทาผิดตัวเลยวิดาขาโลเองโตดสัลลัมมาမြုပ်နေတာတော့သူ့ရဲ့အမျိုးသားပုံနာဝိဒနာရှေ့တန်းကိုထွက်မလာဘူးပุราวาทาကိုဖြစ်ခဲ့လာမဖြစ်ဘူးလားဆိုတာဘယ်သူမှမသိဘူးเนาะသူ့ရဲ့စာကြောင်းကဘာမှမပါဘူးအားလုံးနဲ့ကြားဘူးကြတာကြားမှရေးဝိဒါခါလို့ပဲကြားဘူးကြတာတချို့ကမသိတဲ့အခါကျတော့အနာရဝိနဲ့ဝိဒါခါတွားတွဲနေကြသေးတယ် อนาถเวยเนี่ยวิฑาขาอตวยมะหุบกูอนาถเวยก็เลยเว้ยตุสนีရှိတယ်วิฑาขาก็เลยตุอမျိုးသားရှိတယ်ပေါ့ตุอตวยเนี่ยตุอนาถเวยจ้ะတော့ตะกมาจีก็ไม่ทินชาวุวิฑาขาจ้ะတော့ตะขาจีก็ไม่ทินชาวุလို့ဒီလိုဖြစ်တယ်အဲ့တော့ဘာသာရေးမှာလူအေးတွေလည်းဖြစ်ကောင်းဖြစ်လိမ့်မယ်ပေါ့เนาะပမာပြေမှာလည်းပဲ အမျိုးသမီးနာမည်နဲ့လုပ်ငန်းတွေပေါ်လာနေရှိတာအမျိုးသားနာမည်နဲ့ရှိတာပဲပေါ့ဘုရားပြေမှာအမျိုးသားကမထင်ရှားပဲနဲ့အမျိုးသမီးနာမည်နဲ့ပဲစီးပွားဖြစ်နေကြတာရှိတယ်เนาะအဲ့ဒါလိုပဲနေမယ်အဲ့တော့ဝိသံခါထက်ထက်မြက်မြက်ရှိတော့လူရေးတိုင်းရေးပဲမှာအင်တန်မှဒီချမ်းသာလဲချမ်းသာလဲစိတ်ဓာတ်အနေနဲ့ကလည်းအင်တန်မှထက်ထက်မြက်မြက်ရှိတော့ဝိသံခါနာမည်ကြီးလာ နောက်ဆုံးမှာသူဘာဖြစ်လို့မြတ်စွာဘုရားကိုယ်တိုင်ကလူမှုတမ်းမှုဘက်မှာထူးချွန်သူဖြစ်ချင်းမရတယ်လို့ဆိုအမျိုးသမီးတဲမှာဒီအမျိုးသားတွေဥဆောင်တာမဟုတ်ဘဲနဲ့သူဥဆောင်ပြီးတော့ပုဂ္ဂိုလ်ကြောင်းကြီးကိုဆောက်လုပ်ခဲ့တာလေအခမ်းအနားတထောင်ရှိတဲ့ပုဂ္ဂိုလ်ကြောင်းကြီးကိုဆောက်လုပ်ခဲ့တာအဲ့ဒီဆောက်တယ်ဆိုတာလည်းပဲသူ့အဖေကမင်္ဂလာဘွယ်မှာဝတ်ဆင်ဖို့ဆိုပြီးတော
วิดาคาก็ดีวุวุผู้อย่างเปตุมาเอ้อากองเนี่ยเส้นยาวงาซี้ที่อ๋อเส้นยาวงาซี้อาเนี่ยยิ้มยาได้คนอาบลาสิแต่เจ้าโมโลไอ้วุโยนี้วุ่นไหนนาได้ตามมันปกติหมดน่ะไอ้วุสงนี้วิดาคาก็ชุบพี่รอทุ่งๆได้คํามาแล้วเว้ยบ้านไหนนาตู้เยอันนี้ก็จอมมาตะอู้เว้ยบ้านไหนเนี่ยเด้เนาะไอ้จันเนี่ยปกติอ่ะที่ทุ่งนี้มันบ้านไหนอย่างเอ็งดํามาเลี้ยได้เลยเปล่าหุดาบ่ เยรณารีเจ้าตันปรมญาณีเนี่ยสิเฉยท่าล่ะเว้ยอะคุกิเจ้าสีปรมญาณเนี่ยเลุถ่าได้ยกบ่งน้องเตี่ยวแท้มามามาลงไม่อ่ะเอ็งดํามาเลี้ยเนี่ยดิเออวิทาคายะมหาลาตาตังสาสุดะวุโยนี้อ่ะเอ็งดํามาเลี้ยหลั่นพี่รอตําบัวเนี่ยเอ็งดํามาชี้ดิเตยะดอพระเจ้าตั้วได้คํามาดิวุโยนี้วุบพี่รอมะตั้วเจมุเมงคลาเว้ตะคูก็นี่ลาได้คําวุโยนเนี่ยวุโยนเนี่ยอคันนาแตกพี่รอพระเจ้าตั้วได้คําจ้ะรอดาจี้วุโลไม่ตอ ผู้สูงนี้ก็วิดาคาก็ชุบพี่แล้วทุ่งๆแต่คํามาแล้วเว้ยบ้านไหนน่ะตู้เยอันนี้ก็จอมมาแล้วแท้ๆพี่แล้วพระเจ้าจะรอยูๆอวนเนี่ยตั้วได้ละไอ้ตู้โคเสียก้าวน่ะป่ะเนาะพระองค์เจ้านี่ตางารีพระเจ้านี่ตั้วได้คํามาดีโลยูๆวุเส้นพี่แล้วตั้วล่ะฮะอะมันมาก้าวน่ะป่ะติดเต็มผู้ชื่อเลยป่ะเออคุกเกมาเลย โยคีตะเวคลีรีเนี่ยโยคีเซ็งกูปี้รอตั้วเลยสรุปอะมันมาตื่นต่อเลยรู้เปล่ามาเว้ยสิ่งนี้ชื่อนี้เนี่ยเนาะเจ้านาเนี่ยกลับมาสิ่งนี้ชื่อนี้สิ่งนี้ก็จิปั้นล่ะรู้สิขอนเตียนยังผิดเลยแต่บาบลอรอสุสิ่งอย่างตอดตาโอปะเฉินลูกเนาะคุกิกะเนี่ยนักกันสิ่งไม่เข้าตัวตั้วออกมาเว้ยสิ่งกดทาเลยไอ้ละจะสรุปคณะกันน่ะไม่ยีเจแม้เนี่ยจีปะเนี่ย ทีลูกอะไรต้องชี้เลยเนาะเนี่ยเราจะเอาอะไรเราชี้ตัวไปจะเอาอะไรอะคือเราสิ่งนี้กดทาร์ตัวเราปอนี่เนาะเออเราจะทำกับวิ่งเงี้ยวิ่งเงี้ยสุดละจะเอาอะไรเราไม่รู้ว่าเมื่อไหร่จะวิ่งเงี้ยวิ่งเงี้ยจะเอาอะไรเปล่าอะคือเลยเว้ยจะทำกับวิ่งเงี้ยวิ่งเงี้ยเดียวตัวพี่จะมาไม่รู้สิ่งกดทาร์ตเออเออเราอยู่ในพิจารณาเนาะเออวิธีการละที่ เยรณารีสิเฉทาเรเจ้าตันปรมญาณีสิเฉทาเรอะมันมาตื่นต่อเลยรู้เปล่ามาเว้ยสิ่งนี้ช่วยเรเนี่ยเนาะเจ้านาเนี่ยกลับมาสิ่งนี้ช่วยเรสิ่งนี้ก็จิปั้นล่ะรู้สิขอนเตียนยังผิดเลยแต่บาปเลอรู้สิสิ่งอย่างเต่าดาวปะเฉินลูกเนาะคุกิกะเนี่ยนักกันสิ่งไม่เข้าตัวตัวดาวมาเว้ยสิ่งกดทาเลยไอ้ละจะสรุปคณะกันน่ะไม่ยีเจแม้เนี่ยจีบยากเนี่ย
พระเจ้าเนาะตัวเราสร้างนั้นอุมาขณะฉะนี้เราเนี่ยสอบยาสีสิคู่ว่าจะเตียรมันนายอยู่เปลี่ยนทวดเด็กคำจอมันเราเด็กกูกูอะไรทุกทีไม่จันยิ่งไม่จันยิ่งอะไรทุกทีกูเปลี่ยนตัวมันสโลเสียอันนั้นก็เปลี่ยนทงสามเองอะไรไม่จัดเด็กผมก็เปลี่ยนทาร์เด็กคำหลังจากมาวัวกูวัวดอมเองจังหวะนี้ทวดเด็กคำเปลี่ยนยาวดอกอะไรวัวจิว ไม่ได้ขนาดเราไม่มีปีศาจอยู่เปลี่ยนอยู่ว่าเราเอริมาวิธีการใส่เทมันมาพิจารณาเช่นนั้นตีบีเนาะที่วัวจิตุโมดอกมาแล้วว่าถ้าวัวยังช้ายังช้าไปเราตัวจังสาวเดี๋ยวจังสาวเช่นนั้นเนาะเอราดีวัวจิวมีอะไรวิโรยังช้าเราเวรมันดูมีสิเวรเล่วันไหนมาเอาฟุ้งกับปีบีอาพิจารณาเราเลี้ยงอะไรสุดเนาะ ไอ้เราเว้ยไม่รู้มีสิ่งใดขนาดที่ว่าดูเสียบเสียบไปเว้ยเลยอะเนาะเสียบเสียบเว้ยไปเราไอ้เรื่องยาวเลยยาเลยเพราะฉะนั้นเว้ยเสียงร้องจ้องเย่โอ้เสียงร้องจ้องอะตอนที่มีอยู่จ้องไปมาสิตอนที่มีอยู่เสียบเอากันในทวีปเราตัวเราแต่สิ่งเราดีมีการนำมาสิเดมีอะไรก็จะขึ้นมาปุ๊บไปยังจ้องสูบไปเราอยู่เสียบจ้องไปจ้องดูสาวเลย อันนี้ต้องมีเรื่องมาเราจ้องชี้ชี้สอนหน่อยนะตัวเวชีเนาะไอ้เรื่องลูกก็ไปจ้องมาอยู่เพียบๆมีการะมาดูปาตาดาลูกคอยมีการะมาตายเพื่อแต่จ้องยี่ลูกข้ามาอุตส่าห์ชี้เลยประมาณยังส่วนนี้มาหรอตั้งเป็นอยู่พยาวิธาคายเป็นผู้ไปจ้องยี่ปงตระหนักอาการนี้มีอะไรแท้ทารุณเอเดลูกสวยจังเนาะตั้งเป็นอยู่ ประกันตัวพี่เราผู้ใดคำตั้งเป็นอยู่พยาสวาสีเลยเอ้อวิดาคายเป็นผู้ไปยุ่งจ้องแต่เรื่องโลสูบีเราเจ้าจ่าเนาะไปดูการเมียนบุรุษลงทารายเราไม่ได้บอกเนาะเอริมาวิดาคาจ้องมาอีพีลุงบุตรแต่งบุกมาลองเชิญชาละนักสมะตุ้มยาเร่ทุ่ยชนะเราวิดาคาอารมณ์สดยศวิยาสีมาตัว ต้องสูเจชี้ยากุพยาสีมาต้องเลยแต่บางบุรีเนี่ยลุยองได้เนี่ยมหัศวุยศวิยาสีคนจูเจชิกุต้องเลยแต่ว่าสุต้องเนี่ยลูกคนละบอกเนาะยศวิยาเนี่ยด้วยเด็กขามาวิตาขางาเช่าเดอัฐาฮัมบันดีปะกาวันดาวรานิยาสามะที่วิโรอันนี้เนี่ยเชื่อพยาธา สุชิมิโอดาวยาสีวานะสุโรยศวิยาอะติคันดาวราวิตาคีตถาคตาดูฮะสุเปรตเอลกุมเลวฟูโรสุโรรังก์โรเป็นยังไงฮะสุโรลัดโรเป็นยังไงสิมาสุโรลัดโรดาวเนี่ยคำเป็นยังไงสุเปรตอะไรสุเปรตเลยสุนะตัวยังไงได้เพื่อพยานนั่นโรทุลุชนยนสังเวยได้ปกุเรศัย เปย์ยาโกยวาซาอับชิเปย์เรลูเปย์มิโอโกมิโอซาอับชิเปย์เรลูเอร่าเรื่องอะไรเว้ยวาระลูกคอสุเปย์เรลูกคอเนาะเนาะวงการเนี่ยจะคือเปย์อะไรเว้ยสุเปย์เรลูกคอทำไมเอร่าเอร่าลูกเต้าหน้าดิมิโอริพิเดคันยาสับยาละดูว่าสุเปย์เรดูว่าสุเปย์ทำมาเล่าฟูโรสุโรเชมยาเรดูวิโรเต้าเนสุกะยี่เกมาเรเชมยาโรเนเป็นเลยอะไรสุมิโอโกเต้าหามาเร สุดแล้วถ้าสูรุษินเนี่ยเก็บย้อนลงสุดแล้วตัวเต้าเนี่ยสุชิตพาวตัวเต้าเนี่ยเชื่อมยาโรเนี่ยอัศเดชสุมิโอตัวเต้าเนี่ยสุชิตมิโอว่าพาวสุรุษินเชื่อมยาเนี่ยเดี๋ยววิโรตั้งอะไรกูยาเด็ดปันมวยกันเต็งงานลูกเว้ยคนเปี๊ยบาร์เนี่ยถ้าได้คุณเนาะมวยกันเต็งงานลูกเว้ยเปี๊ยบาร์เนี่ยมวยกันเต็งงานสุดแล้ว ที่มวยอะไรคำเฮียสุขันวิโรวัดเต็งงานอยู่มวยกันเต็งงานเราคอยคุกเข้ามาที่มวยกันเต็งงานสอนไม่ใช่หรอกเนาะมวยกันเต็งงานบ่มีอะไรคำตัวโอ้ยาวโมเชี่ยงโซเซียมาโลบุยาวเปียอยู่นี่ผิวยาวเปียอยู่นี่วิโซธาโลเชนเนี่ยมวยกันเต็งงานวัดติกาตาติกาเราคอยมวยกันเต็งงาน ไอ้ที่ตั้งอะไรกูมวยกันเต็งงานแต่ถ้าเราดูวิโรจน์ลู่เจมาเลยอยากได้บ้านมวยกันเต็งงานลู่ดังเว้ยคนผิวบาร์เลยท่านนั้นไม่ได้สุ
Naman ni jana badang lo so yin. Dwi ro re. Yadepan. Aganuka swangu luranye ma le. Eda le kundi wa. Dino tuha taong te. Aganuri la re kama tu songka peya se. Naude kuwa ro. Kamika pata. Yadepan. Kayi doa yahane wu kate somyo ulewe. Tu kapeya se wa re. Naude legu miyao jana. Kila na pada, majama maapshete kurori itu tuha tenyore asa ahala swangu sekapia sih kila na poburi itu yadapan swanga kwenu piva. Hon nauda kuwa kila nu pada ka pada yadapan kila na u juzu sangshode kurori uleve swanga kwenu piva. Tu daunet suri, no? Nauda kuwa ro tuwa yago. Amiran pangare itu yagu duce marere eri suku le kunju marere. Nau sajara marau saj. Eri keka amiodumi bekuni risibe. Aku kedo bekuni tadanaga sepiat waru. Pianbiro salum meyarore ane itamio yapwaru. Todo mahayana ri maro bekuni surasibe. Tiara warama sepiat waru. Sepiat deh sura pian salum meyarula alu sureka. Dachua yare, dachua maya bulu, dilo songsa chedi shi ni demo. Taja molo, pekuni di piambiro, pekuni apshi piambiro, kumbiro yamaya sura, tira wara, kaneti yamana ngamaro, maya bulu be, wini changa, dachuane saro yiriga, dilo songsa chana to, no? Biho nangano, taina ngano maro, amyodo miriha, pekuni sen pian ya ni chaja molo. ยังๆนี่ยามาปีมาแล้วตะเฉิงนูอ่ะเบิกขุนีตาตะโนปริตะဆိုပြီးတော့ยามาปีကဆရာတော်တစ်ပါးကစအောက်ထုတ်ပြီးတော့เบิกขุนีตาตะนาထူတော်မှုကြိုးစားခဲ့သေးတယ်သို့တော့တဏ္ဍာငါနှုတ်ဟာဘုံကြက်ကြက်ကန့်ွယ်ရှုပ်ချလာနဲ့ဒါလည်းမအောင်မြင်ခဲ့ဘူးပေါ့เนาะအဲ့တော့เบิกขุนีကိုကန့်ွယ်တယ်ဆိုတာအမျိုးသမီးတွေကထင်အောင်ထင်လိမ့်မယ် ดูเบิกขุนีโหดาไม่ใจหลอกกั้นกั้นถาลาหรอกดิโลไม่เข้าวินิสิกาอุบริยะไม่ผิดไหนดอกกูสรากูลักษณะถาละเนาะบาเพิ่นโลไม่ผิดไหนน่ะเนาะสรเบิกขุนีวุฉินเลยสรุษิยปฐมะตะเฉิงเบิกขุนีตังกาชื่อยะมั้ยเบิกขุนีตังกาธรรมะเบิกขุนีวะยะปี้ๆสรแต่คามาเบิกขุตังกาที่ถัดไปแล้วคอนเฟิร์มเอชั่นเลิกถาละเอริมา ดุติยะถัดไปแล้วยังขาณเจยยังขามาเบิกขุนี่ဖြစ်อะคูเบิกขุนี่တော့ရှိတယ်เบิกขุตังฆาရှိတယ်เบิกขุนี่ตังฆาก็ไม่ရှိတော့ไม่ရှိတော့ณเจยยังขาย่ามาဆိုတော့ตะเจยแม้ဆိုတော့ไม่ผิดနိုင်หมูလို့ဒီလိုယူဆတယ်ပေါ့เนาะအဲ့ဒီယူဆကြောင့်เบิกขุนี่ตาธนาญาณมาปีมายောက်လာတော့လဲပဲပကံခေတ်တော့နောက်ပိုင်းမှာเบิกขุนี่ตาธนาကွယ်သွားတယ်လို့ဒီလိုပြောอ่ะဟိုနောက်ပိုင်းရောက်တဲ့အခါကျတော့ ဘေကုနီသာသနာကွယ်သွားတဲ့အခါမှာတိလရှင်ဆိုတာအစားဝင်တာတိလရှင်လည်းပဲအသွင်အမျိုးမျိုးနဲ့ခေါ်လာကြတယ်အရင်တုန်းကတိလရှင်တွေကအဖြူဝတ်နော်အဖြူဝတ်မှုဖို့သူတော်မဲ့သူတော်လို့ခေါ်ကြကြတယ်တခါတော့အဲ့ဒါလို့အဖြူဝတ်တယ်အခုထိုင်းနိုင်ငံတို့ကမ္ဘောဒီးယားတို့လာအိုတို့မှာဆိုရင်အဖြူဝတ်တယ်တိလရှင်အဝတ်ကအဖြူပဲအဲ့တော့မြန်မာပြည်မှာတော့ဒီကနေ့ အဖြူနဲ့အနဲ့ရောင်နဲ့နှစ်ခုကိုထားရှိတယ်ပေါ့နော်အဖြူကလည်းအဖြူမဟုတ်တော့ဘူးပန်းရောင်ဖြစ်သွားတယ်ပေါ့ပန်းရောင်နဲ့နီညိုရောင်ဒီလိုနှစ်ခုကိုထားရှိတယ်အဲ့တော့အမျိုးသမီးတိလရှင်တွေပထမတော့သတင်းတီးတို့သတင်းသုံးတို့ဒီနာမည်တွေနဲ့ခေါ်လာတယ်နောက်ပိုင်းရောက်တဲ့အခါကျတော့မှတိလရှင်ဆိုတဲ့နာမည်ဟာအခုတော့အတိဖြစ်သွားပြီပေါ့ဒီနာမည်နဲ့ခုကနေ့တော့ဘိက္ခုနီ ตาธนาရဲ့အစာตาธนาလွယ်ဝင်တိလရှင်ဆိုပြီးတော့ဒီလိုပေါ်လာတယ်အဲဒီမှာဝိသကတောင်းဆိုတာဘာတော့ဆိုရင်နောက်ဆုံးနမရှင်မှာဘိက္ခုနီတန်ခါအတွေ့တဲ့သူဟာရေတနုတ်ရေချိုးတဲ့အခါမှာဝတ်တဲ့ရေတနုတ်ပေါ့နော်ရေလဲအဝတ်ကိုရာသက်ပံလှူခြင်းမှာတဲ့အဲ့ဒါခွင့်ပြုပါလို့ဆိုရှစ်ခုသူတောင်းတာနော်တခါတည်းနဲ့တောင်းတာရှစ်ခုဒါသူတောင်းဝင်ယူမယ် တောင်းထီပြရောက်လာတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဒီဟာတောင်းဝင်ခြင်းမှာလေလို့အဲ့လိုတောင်းဆိုတဲ့အခါမြတ်စွာဘုရားကမေးတယ်
chachin kwe me biu lai bane, babi lu, batwe lu, taun sura le lu, sura kama. Tua te yedo, yaso biya chong tuane, tua piro, piya siya te yaba na, na biro. In piangan lima, yaso biya u, sona pen tuane, tangaro shenya dene, tangako, te biro engu, sona chonga. Song kata ro tu ema, amyeran kat ni dave, no? Eri ni tu pen biro tuane. Eri pene ne ma we mene so so mo iya chiche yuara. Wi tare mene pa ima mo chiche yuara. Yuara miya so biya di mo ha are di kema a chiso mo chile me choni lejo anna yuara mo mo no kwa cha yuara mo mo bu ta cha mo si cho yu ne kuro ri yi cho cha lo so biro. Miya so biya kwen biu lai do ta cha lo nga kuro ri ha yi cho we mo yuara te twa biro yi cho cha. เยชูเนี่ยคําติงหาอสูมคันไหนเนาะเนาะกุฎลุงชุบไปเยชูจ๋าเนาะเอ้อแล้วเยชูจ๋าเนี่ยคําโมรีสุคันเนาะวิตาคะก็เองอ่ะตุเองอ่ะไคเสินนี่แหละอมโยตมีเตียวก็หลุดไล่ได้จ้องตัวตั้วพี่แล้วซ้นเจ็บไปซ้นลูกคันหมดจ้วรองจ้างมาแล้วตั้วเป็ดคันเอ้อตั้วเป็ดเนาะเอ้อจอมมาลุเตปุ๊กกูอ่ะ เจ้าเลยยောက်ๆฉิไล่ตาเจ้าเนี่ยมาเยชูนี่จ้ะได้กูรอนี่ก็ติงหาแล้วไม่ป่าวเอ้อน่ะเปลี่ยนพี่แล้วจอมมาเปลี่ยนพี่ล่ะเจ้าเนี่ยมาได้ตางาตะบ้ามาไม่ใช่กูเด้ไอ้คิดกะตรงลงนี่ได้กูรอไกลนี่อ่ะใช่ล่ะกูอาซีวะกะโหคนน่ะทําอาเสดกะโหสุดาเลยใช่กระเด้ดาว่าไอ้เนี่ยตัวรู้สิตุ้ยเลยเฉิงพุ่งนี่เด้ตรงลงมั้ยนี่อะโวก็ดามาหมดอ่ะเออ อาสิวะกะเรจิไปสิเดะเจ้าลงอ่ะสุบิเปลี่ยนล่ะเปลี่ยนล่ะเราวิทาคาเราซึ้งซาได้ไม่เข้าหูโมยั่วลงเยชูจ๋าล่ะผิดเลยเนี่ยบ่ตัวอัญญ์สิได้ปกปู่ก็เปัญญาสิอตวยปี้จิได้มั่นเลยลูกสุตัวก็ซึ้งซาได้เอานอกตะคาไม่เข้าบ่รู้เดะเจ้ามาตางาฤาษีบาเดะตั้วเป็ดมาอ๋อลูกสุเอริลูกตั้วเป็ดเนี่ยอาจารย์เยชูได้กูรอเนี่ยอกงเจ้าเนี่ยเปลี่ยนยောက်ไปแล้วโห เนเน่จ๋าพี่จ้องเปลี่ยนมาตะว้ามาไม่ใช่ไงเนี่ยแท้ๆก็สว่าสกาเปียวนี่จ๋าเรามาหมดตึกเส้นใหญ่แต่จอมมาจ้องเนี่ยยောက်ล่ะเปลี่ยนพี่แล้วคราวนี้พ่อนี่เนี่ยตะว้ามาด้วยอยู่สุเปลี่ยนเปียไปเอาตัวเปลี่ยนเปียพี่แล้วจ้องมาตะว้ามาไม่ใช่กูสรุปวิทาคาซึ้งซาได้หมดกูเยชูปี้ได้คํามาจ้องเนี่ยขณะဝင်พี่แล้วหนีจ๋าดิโลเว้ဖြစ်อ่ะเนาะเอ้อหลุบพี่นอกตะคาอเปิ้ลชุบไล่ได้คาจ้ะยัสสาพะยาก็ แกชิดายันโนซ้นเฉิ่นตันบี้ตั้วจ่ายออกตวยติงกันเปลี่ยนพี่แล้วสอบยาก้าวเงินขี้อ่ะนี่จั่วไล่ตาวิตาคาเยไอ้นกาวะโหยောက်ตั้วเอ้อหลุไม่ตั้วยินเนี่ยกูรอดิยีเด้ซินตั้วอ่ะมาโมยั่วทาล่ะกูเนาะไอ้นี่ตรงนั้นเนี่ยမျိုးเด้ยีจี้ดาหมอกูมันเนเลยอ่ะดูเนี่ยโมยั่วทาเองนี่มันเนမျိုးยีจี้นี่แหละตาวอดิเนี่ยไอ้ตรงยีจี้ดาเว้ยเนาะโมดิตาย่อเด้ค่ะ เออยัสสาพะยาก็ก้าวเงินนี่จั่วตัวไปแล้ววิตาคาเยไอ้บ้องวะหยอกตัวเอริมาดูตะอั้นตองเบกูรอมาฉีดเอาเยมะสู่เว้เนี่ยจั่วมาเลยสู่ไปแล้วอั้นอ้อแล้วเนาะเอริมาดีสุ10บาโหตองเองก็นี่ไปแล้วยัสสาพะยาก็เมยเลยบาเพิ่นรู้ดีสุดิตองน่ะแลเลยสู่ศีลพะยาเนี่ยตะบี้รอซ้นละเป็นไล่ได้เฉิงนึงก็อ่ะ กูรอดิโมยั่วได้แท้มาเยถั่วไปแล้วโชว์นี่แหละคําติงงั้นบ่ปาจาบ่เด้เอ้อน่ะจังบ่รู้ติงงั้นบ่ปาไว้เนี่ยโชว์น่ะไม่ตื่นเต๋อบ่พะยาเนี่ยแต่จังโหเยโชว์บ่ด้วยโมโมลุโมดิยั่วลุโมสู่กันติงงั้นโหติกาตาลิกาก็ตะบี้รอหลุจินได้ใส่ป๊อกล่ะล่ะมากูตุกกําลุเลิกขึ้นน่ะเนาะหลุจินได้ใส่ป๊อกทํามาดาภิจานาฤาบ่รู้อากานุกะบักกูหลุจินน่ะเราลุซอ เสียไปแล้วอากานุสระอเวยจั่วล่ะอเวยจั่วล่ะได้ไอ้ขาจ้ะรอซ้นงานไอ้แลไม่ติดหูซ้นงานนานแลไม่ติดหูขี้อ่ะเนี่ยปั้นล่ะเลยป้อเอ้อหลุซ้นงานไอ้ซ้นงานนานไม่ติดเว้เนี่ยซ้นนอกเตยแห่มาซ้นขันยามเลยส่วนตู่เป็นมั้นมาป้อเด้เอ้อนี่เป็นมั้นหมู่ฤดูแพ้พี่รอชั้นๆตาๆซ้นพุ่มเมกวยอย่างอากานุส่วนตะช้าตั้วเสียไม่รู้ตู่ก็ไปซ้นกันป้อดิโลซ้นลงอากานุก็กูหลุเจมาเด้
อาการนี้สรุปนิยามมาจวนจินได้แล้วสงฆ์ก็ไอ้ไม่ได้ได้แล้วตัวก็อันนี้เนี่ยกัจฉนามาแล้วนี่เราชอบถ้าเวขยี้ตัวอย่างนี้สงฆ์ก็ถ้าเราบาด้วยตรงสรุปสิ่งอย่างนี้ขยี้ตัวได้กูรู้เลยก็สงฆ์ตัวนี้ไม่สรุปสิ่งนี้เนี่ยตอนนั้นขยี้ตัวได้คำอภิริกุณเณรีเนี่ยตัวอะไรเลยเนี่ยสิกขะเนาะนอกจากนี้เลย เออกูไม่รีก็ตู้สาวนี่มามาบูเรตู้อะไรสมัยอะไรหรอสมัยขนาดนี้อะไรสุดหรอแต่ข้าราชการกูไม่รีเนี่ยกูเอ็ดว่าอะไรสิเดบ่มันมีหลายท่าอะไรสิเดบ่เอ็ดามีอะไรพิเศษบีร์ก็คือลันมาเป็นมันเป็นมันนี่พิเศษเลยคือตัวอะไรปกุรีเป้เป็นมันวันเนี่ยมันไม่ใช่อ่ะตู้นี่เนี่ยตู้รู้เรื่องส่งเลี้ยวซาลูเชนเลยนอกจากใจท่านอยู่มันพิเศษอ่ะดูวิโรว่าลูเจนาบาลถูกเปล่า ถ้าจริงกิลานาปะกูแบบลูกจีนาร้องสอเสียอะไรกิลานาดีฮะตุรุเนตเต็นโดเรสายายยาไม่อยากรู้สิโยกัดดูเรื่องอะไรเอร่าจะมุลุกิลานาดีเนตเต็นโดเรสาวดีวิโรสีมันเชฟจูบวิโรลูกจีนาบาร์เรยโยกัดวิรนาเปียวเขยอมนุถ้าจริงกิลานาพิสูเรกูรอรีด้วยสมุระกายอรุสอเอริกูรอรีอันเนเวเร ตัวด้วยเลยกีฬานาฬิเลี้ยงผิวสูงอะไรเด็ดตัวด้วยเลยสงขายอะไรเด็ดสุดเลยค่ะมาตัวมาแต่ขาดยังจะรอนอกจากเป็นมันเสียมือหรือเชื่อปะเลยสองความมาพิสูจน์อะไรเชื่อปะเลยแต่แพ้กับกีฬานาฬิผิวสูงอะไรแต่แพ้กับตัวสาวนี่สาวใหญ่อะไรสุดหรอเป็นมันเสียมาสุดหรอเลือกกูเอาลูกตัวด้วยสงอะไรที่วิโรกาลูกจะนับบาลูกยังรู้ชอบ เอาแล้วคือว่าเราบารอนส์กีฬานาฬิด้วยเสวาหูเลยยาเด็ดปันลูกเบียสีที่เจ้ากีฬานาเสวาบางทีเราสอนกีฬานาฬิมาเสมามาต่อยาโยกัดจูบีโรโยกัดมาเปียงในเมนเอพิจารณ์ได้ถ้าจะมาลูกกีฬานาฬิเนี่ยเต้นโตเลยเสมิวเลยเป็นตุลูเบียสีบาร์เลยแล้วคือว่าอันนี้เรื่องยากุลูลูเชนนากายอย่าสอบยากะยากุตอบตรงนี้จูเสมิวพอทาราชิบาร์เลย เอร่าอุตบอจ้าลูกทวีดอกอะจูบชิดทองลูกเนาะเดชเนี่ยเซนลาเรคอาจีเรเนาะชนะยาเรเนาะยามเย็นยาจิมาเรซาเรที่จูบเซมิโอรียานายนาวิจูบีโรทวีดอกอะพยาฮอร์เรตยานายากระเงาอยากรู้ลูเชนเซปาวนี่ดามาพยาลูกเดี๋ยวเราชอบแต่เนี่ยไปคุณนี่เดี๋ยวยืดหนุนลูเชนนากาโรยอโซ เพื่อนคนนี้มาเลยสิอันนี้ต้องมีเลยแต่ข้าเราอะเยสิมาที่อวุ่นมาบ้างไว้เนี่ยเยชูจ่าอะไรด้วยหรออันนี้มันต่อวุ้บยาเลยเอร่าจะมาลุที่เพื่อนคนนี้มาเลยเว้ยอวุ่นนี้เนี่ยเว้ยเยชูจ่าเก้ามาเลยลุสุบีโรที่เวเจเนตวิโรวัตลูดามาลุสุบีที่เราทุลุชาจ่าตาธนารามาเนี่ยสอบยากะถ้าเพื่อนผิวเรศสุดามาเบียดีเรียรีกูดูว่าต้องสุบีโรพยายามเพื่อนผิวอ๋อ พยาสิงห์จ้องสูบีโรลู่ดันเงยอ่ะก็เช็คคุณอ๋อดีเช็คคุณจ้องสูบลู่ยงเนี่ยมันก้าวตาธนารองลู่ดันเท่ากันเนี่ยมันดูอัจฉริยะกงจีบีโรลู่ร้าเลยเอเรนลู่ลู่ร้อตัวใหญ่ยิ่งเจ้ากันเนี่ยมันดังก้าวเนี่ยยศสัมยากระดานลู่ยาเจนจ้องมือเมย์บีโรถ้าพี่เป็นลู่จู้จี้สู้ชีลู่ดีลู่ลู่เจนาเล่ลู่สุเรฟ้าจันทร์วิดาค่ะยศสัมยาวิชาวเลยเดี๋ยววิโรกาเลย มาจากลูเจนาร์โน่สุโรชิเนี่ยกูรอระบาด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 ปีมาดอเรซะเนาะตุ๊ดแต่ดันเซลุปยานโนโนมูดวาเรยาสอบยังไงไอ้ที่ยานโนโนมูดวาเรกูรอฮะตอนเดิมเมย์ตะการะกันเมย์นาการเมย์ยานาเวลุตะการะค่ะเมย์จ้าลิชิบาเรบ่เอเรลุเมย์จ้าเรขามาเรเดบิโรกะเมย์เมย์ ที่กูรอตาวุ้ยจ้าวูดันลาลูซุยจ้าวูเรซุยฮะเอกันเดียดงานลูเรตเองงานลูเรซวันนี้พ่อไม่ตัวอะไรกูรอเพียบเลยสูบีโรเดี๋ยววิโรมาวันตาจินูมูรีพิบานเลยเอเรนูแต่วันตาจินูตาวุ้ยอยากบูเรกูรอตาวุ้ยลาบูเรกูรอสูเบกูรอไม่พิบีอาการุกับตุสาบุยาอาการุสวังุสาบะขี้ตัวลูกกมิกาบัดดาลูซุยขี้ตัวยังไงลูเรซวันเลยสามตัว เออตู้นี่เนี่ยวันตาปีดีเพียอ๋อไม่ได้มาทุจริตปกุริงานลุเลอะไรลูกสิ่งที่มันดีเรามาวันตาปีดีเพียมาเนี่ยเอริวันตาปีดีเพียนะฮะตู้ฟูกับท่านเปล่านะจะคุ้มเชิดตัวไปลูกเชิดเดี๋ยวมันจะ
ဒီကိုယ်တော်တောင်းတာဘုံတကယ်ကနာခံလို့ဒီလိုမြတ်စွာဘုရားကပြောလိုက်တဲ့အခါမိန့်ကြားလိုက်တဲ့အခါဒီကိုယ်တော်တာဝတိပြေရောက်ဖို့လို့ရှိရင်ဧကန်ဒိဋ္ဌငါဆုံးစားသွားတဲ့ပုဂ္ဂိုလ်ဖြစ်ရငါဟာအရတော်လေးစွာတကယ်ထူးချွန်တဲ့ပုဂ္ဂိုလ်ငါဆုံးကလေးရပြီလို့စိတ်ထဲမှာတပည့်တော်ဝန်တာလေအဲဒီဝန်တာမှုဝမ်းမြောက်မှုကပီတိကိုဖြစ်စေပါလေဖြစ်ပေါ်လာတဲ့ပီတိကခန္ဓာကိုယ်
ไอ้สิทธิ์ยังจำหูกันสิทธิ์ชั้นนำหูพิบูรณ์สิบาลสิทธิ์ชั้นนำหูกันสิทธิ์ดีเนี่ยมูสุเนี่ยตมารีอยู่ยาสิบาลเนี่ยไอ้สิทธิ์ดีเนี่ยมูสุเนี่ยตมารียาละฮะทวีโรอัดเวกเนาะเอ็งเดรียบาวระตาดาวีริยาเดรียตมารีปัญญาโลสุเนี่ยยี่จีเนี่ยสิ่งเยสวาอารีทวีโรดูบ่าวลบีนับเชื่อไปเนี่ยพลาบาวนะ ทวีโรเยสิกข้ออาริหะโกวีโรจีทวาลาวะเนี่ยผู้เสงาภาวนาคุณโดนเนี่ยปัตติวีโรปีติริพิชิตาทวีโรอดีญญ์ดูบุตรทีผู้เสงาเดียวอุปวามะอัตถวิดาพิชิตาเนี่ยดีเวเจติเนี่ยตุลูบยาสิบาทีเวเจติทีโลเจ้ามีโกวีโรทวีโรต้องสู้จิมพิชิตาเนี่ยแค่ว่าชาวตาเนาะเออทานะก้าวมุสุระเนี่ยทานะก้าวมุลูกเด็กขามา วันต่างจีนูมูสุระเวลามาเยี่ยชีระแต่ชัวร์ฐานะเลี้ยเนี่ยในบ้านไม่อยากหูเนาะฐานะเลี้ยเนี่ยในบ้านไม่อยากหูวิปัสสนาเดียวอัตโตโอเนี่ยมันมาหูละมันน้องมันมาเลยฐานะเลี้ยเนี่ยในบ้านไม่อยากหูลูกเราไม่เบียวอยากหูปอกเนาะจีวิดาขาบาเบียวเลยสิตู่ลู่ท้าเลยฐานะเลี้ยเจ้าวันต่างวันต่างเราบาเพี้ยนปีติเพี้ยน ปีติพิเศษได้ครับบาปเพี้ยนปัตตาดีสุดเลยเสียงเงี้ยงหูพิเศษโกเงี้ยงหูพิเศษเย็นยามหูพิเศษอะไรบาปเพี้ยนเลยทุกสุดทุกข์เสียชั้นหนามูโกชั้นหนามูพิเศษเสียชั้นหนาโกชั้นหนาเรียกคำว่าตมารีสุดพิบอลาไอ้ตมารีพิเศษละมาเยทาวุระยานาดาตนะมันมันกันตีเรศุลยังอาพิเศษที่เราเสสันนี่นะเนาะเสสันนี่นะแต่จะมาลุฐานะกามูอายุยืนบีโรเลวิปัตนาไลมูตัวลุยา ทานะสาวดีวิโรเลวิปัสสนาอุเตยตัวลุยากะก็ทานะพอมาจินูเรศีดีวิปัสสนาอัตถุบุตรเป็นอาริพิเศษก็แต่จะว่าลูกก็ว่าถ้าอัตถุเด็บปกุฎออกมาเวทานะเรามันชีเดสิตาเลงการะสิตาปริคาระทานะสุรชีแต่ว่าถ้าวิปัสสนาสิกุทศเส้นบีเดนี่เนี่ยทานะโลวะเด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 เ
ตะจิยินเตยอาชิเตลุเมียซวาอาริยอนิอาชิเตลุเมียชิเตลุเมียดานะกามุลุเตยกาสิกะจินุละเอจินุมุริยะซวาอาผิดปิแล้วซ้อมมาตมาริยะนี่ปิ๊ดยะถาวุระญาณะระตนะที่อ๋อช้องสิปิ๊ดตั้วเดดาจังโววิกะคาเอ้อล่ะชะนะทีโลตาธนะโรมาทีโลทุชะเดปกโกริโหงาลุไล่ยะเดโซโลชินสิกซวาอาริยะปิ๊ดตุอุโพ อินทรีย์ภาวนาตัตตาวิริยะตติตมะริปัญญาริตุโตอองลุบี้ดาဖြစ်သွားတယ်เนาะလုတ်ဖို့ခွင့်လန်းနေရသွားတယ်ဗလဘာဝနာခွန်အားတွေတတ္တာစွမ်းအားဝိရိယစွမ်းအားတတိစွမ်းအားသမာဓိစွမ်းအားပညာစွမ်းအားတွေသူ့ဖို့မှာတိုးရသွားဘုဇင်ကဘာဝနာဘုဇင်တရားတွေပွားများအထုတ်ပြီးတာဖြစ်သွားတယ်ဒီလိုဆိုတာเนาะဒီတရားတွေဆိုတာတခုနဲ့တခုဆက်ဆက်ပြီးတော့နေတာဒါကြောင့်မို့ กัปปะทาเราเลยสรว่าฐานะโหฉีกขันธ์มีเตียะทุโลยาได้ทีละโหฉีกขันธ์มีတော့เตียะทุโลยาได้ดีซ้ออ้าฤอ้าอยู่ปิ๊บပြီးတော့มาเตียะทุโลยาได้อ๋อไอ้ซ้ออ้าฤตะบี้တော့มาเป็ดลาနိုင်มาเด้ลูกดิโลชอบတော့ยัสสะพะยาก็ตบอจักပြီးတော့ตูต๊องน่ะดิกုံลงขึ้นไปไล่ได้ขึ้นไปပြီးတော့ยันตังกาฤโหแลละขันธ์โพวินิไตขันธ์โพอันนี้เนี่ยขึ้นอยู่หมู่ไปไล่ได้ป่ะไอ้นี่ลูก เจ้าหน่อยีซ้อมลงอยู่เนี่ยมันก็วุวิทาตาธนารามาทุชะได้เกษตรเนี่ยส่องแยกแค่ดิบ่เอตัมมะตันนาฤยะอโจ้ทุรุชะๆส่องแยกแค่ดิเจ้าอมายีอัตตะบลาวชีตัวลงสอเตยะ20ชีตัวเลยตูอัตตะเตยะ20ชีตัวปีเตร่อเบยอกตัวลงสอณัฏฐิ6ถัดเด้ก็งาตะเหมี่ยวเนมานะระติณัฏฐ์ผมมาเนมานะระติณัฏฐ์มิญญี
มีเวียนี่เนี่ยในมานารดีมาตั้วพี่รอผิดเลยอะกูพ่อยิโรเตียฮ้อนี่ล่ะจากองจาเลยตู้จองเปียวนี่แหละลูกเนาะในมานารดีบ่มาตู้ยောက်ตั้วเลยในมานารดีณบ่มายောက်ตั้วเลยไอ้นี่ยောက်ตั้วพี่รอวิตาคาโหโพเซนซานลูกเปียวจักเลยไอ้รอวิตาคาฮะไอ้นี่วิริยะพระองค์ตู้พูด้วยอ่ะอุ๋มมาบ่ในมานารดีณบี้มาตะตั้นพี่อ๋อหนีพี่เนี่ยคํา พระนิมิตวตารีนับอยู่ตู้ยောက်ตัวเลยไอ้นี่พระนิมิตอเมญสงนับอยู่ยောက်ตัวตู้อ้อมล่ะเนาะชื่อก็เสร็จตัวออกมาตู้บ่เนาะกงเซนซันสรุปพระนิมิตวตารีนับอยู่ยောက်ได้คําตู้ซันเตียรี่ตมทะจิตเซนวิปัตตนาจิตเซนนี่ก็จิตเซนจุกอ้าทุบเลยตอดะบาสรุปเตียนายนับอยู่มาเตียนนํารงตัวเองก็หนีพี่รอวิปัตตนาจิตเซนก็จิตเองก็หนีพี่ ตะกระกาญขึ้นมาเอาส่งอนาคามขึ้นต่อมาเอริลุอนาคามขึ้นได้อาการจารุมาพระนิพพิดาวตารีนับเพียงการนี้พี่รอตุระวะตา5บ่งอวิหาระอัตตปาระตุฑัตตาตุฑัตติอากนัยฐาโดขอได้ตุระวะตา5บ่งอเส้นใต้นัมมติปุงกันนี่เอาส่งปุงกันนี่ซะพี่รอตุขึ้นมาเอ้อตุโกวะตันเตยาหาอาจารย์นี่องค์มันตุอะไรมาเนาะ อริยมรรคพระยาป่วนปีเนี่ยนอกบ้านที่อ๋องดูจาเนี่ยองค์เนี่ยป้ออวิหารณบุมาตุณีทายองค์มั้ยจริงดิพญามารีหากัตตวะเมษวะพญาเล็ดแท้ตรงนั้นพญาเราก็โสฏิปาลาลุลินဖြစ်တယ်ดิกฤติการาพญามารีก็กฤติการาโอไรงเลยกัตตวะพญาจีพญาเยอุปัตตกาจีဖြစ်แก่ครับอ๋อ ก็รู้ว่าเมียสอบพยานเราโดดเทเดกะจาติงงานหมู่อยู่พี่รอตูก็รู้ว่าพยานเราหมู่ลากัดหาเลยกฤติกาตะตะว่าพยานเล็ดเทดงอ่ะตูอ่ะพยานเยตะกาอีอุปัตตกาอีบ่อะกุเปมะปีมายောက်ไปแล้วบ่เอ้อล่ะเลยเวอุฏฐะคาอริยวิริยะพยานนอกถ้าป่วนแม่พยานนี่ตองหมี่ก้องหมี่เล่อุ้มเลยเอ้อวิฏฐะสังโนสุราดีลู โพเซสันเนี่ยในมานารติกะณีพี่รอปราณีมิตรวตารีย่อมเวปราณีมิตรวตารีย่านี่อวิหาอัตตมาตุรัตตาตุรัตติอากนัยตาอารมณ์ปองไล่ได้คราวนอกซ้อมอ่ะทุกขวะ9บวะเวปองตอดะบันสรณะเดบวงอัตถมมาริยันดีเดชิกุญญ์บวะมาปริตรีมณีรอหูตอดะบันดาละโหอเนกซ้อมตอดะบันตอดะบันเนี่ยมาอัตถเมษ้อมตอดะบันก็ตบวะเว ตบวะเวปริตรีนี่ตู้เรเนเนนึ่งจาโลชิงตรงนี้บวะปริตรีนี่อเนกซ้อมตอดะบันอเนกซ้อมสรตันเตยาเเละมาอาจารย์ซ้อมตอดะบันขนบวะเนาะตัตตะขัตตุปรมตอดะบันโลขอเลยเอ้อยะระณะตุเเละมาปาเเละอะไดนัตติบงอัตถมมาริยันนี่ชิกุญญ์บวะโหตอดะบันนี่อ่ะเบร้อมาไม่ย่าหรอกขนบวะซ้อมตัดโลชิงนิพพานยောက်ปาร้อมมาเวยานน่ะဖြစ်တော့มาเวลูก ทีนี้วิตาคาเจ้ามานี่เนี่ยปัตตะပြီးတော့ยัสสวะพยาธิเป็นกรณ์ยักษ์วิตาคาเนี่ยปัตตะပြီးတော့ตังฆะอเลมาทุชาได้อิตระเวะไปได้คําอิตระกันไบขวีมัมมะตาวิกานังอุปติกานังฑายิกานังยติจังวิตาคามิกานะมาตาได้อนุตันลุเตเฉยมาတော့ง่าเยตะบิอุปติกามะฤเดมาวิตาคาทุชะซုံးเว้ ဟုတ်ပါတယ်။ကြောင်းကြီးလည်းဆောက်တယ်။အခုလိုထူးထူးခြားခြားအင်္ဂါတွေအတွက်ဘိက္ခုနီတွေအတွက်လူတန်းငယ်ပေါ့။သာသနာနဲ့ပတ်သက်ပြီးထူးခြားဆုံးလူတွေကိုလှူခဲ့တဲ့အတွက်ကြောင့်လူတန်းနဲ့ထဲမှာထူးချွန်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ခနေ့ခေတ်တော့သူဓမ္မသင်္ကီတို့နော်။ဒီဟာသူဓမ္မသင်္ကီတို့တိရိသူဓမ္မသင်္ကီတို့ပေါ့အမျိုးသမီးတွေဟာထူးခြားတဲ့အမျိုးသမီးတွေမှာအဲ့ဒါလိုဖွဲ
ဝိတာခာကြောင်းမှာရေကိုဒီထွေးချွန်သူအနေနဲ့မိန်ကြားတော်မူခဲ့တဲ့စကားရှိပါတယ်။ဒါကြောင့်ဘာသာရေးထွေးချွန်သူအမျိုးသမီးဆယ်ဦးတည်းမှာဒုတိယမြောက်လူမှုတန်မှုဘက်မှာထွေးချွန်သူကတော့ဝိတာခာဖြစ်တယ်ဆိုတာအလုံးနိုင်မှတ်သားကြပြီးတော့ဝိတာခာရဲ့နိနာနေတရားကိုမှတ်သားပြီးဒါနာကောင်းမှုလုပ်ရင်ဝိပဿနာပဲကိုသွားတယ်။တိလာစောက်တည်ရင်ဝိပဿနာပဲကိုသွားတယ်။ Kudo kamu lumu yebe pipi pawe pipi kudo kamu ri lo yenga ni biro
วิปัสสนาจิตสิ้นไปก็อาปิตวานัยเลยสุราโกสิโกสิมัตตาภิโรมังกันเดลัญญังอันใดชาวนั้นนั้นจะภาษีกงดีเกมิตาปุยอ๋อปัตตวามยาสวาเอยังกว่าฉันตาจะภาษี เจ้ามาเจ้ามาสิฉันนาสิฉันนาดุยัสสันดะเกวาลีดุยัสสันดะเกวาลีเอสิเจ้ามาเอสิเจ้ามาสิฉันนาสิฉันนาดุยัสสันดะเกวาลีดุยัสสันดะเกวาลีโทลันดาทุกขะปิงเกสะมิตรปุณณีดุติงเกมะมโนตระทิตะเวตัมปวายันดุทุกขันตะกา เมตตาปุณณีดุติงเกมะสุปังปุอะเมตตาดาหูยอมอยู่ปาวินเวลาเมเนยอมเย็นเสยยอมบ้องสงยะเจญญ์ตะเวทันจิเมอุตตุลงสุญญาสวาตัตตวาโดอิมโนตระทีเมเมผุสินอิจีลินติเยเซนติเตนสิงคโลติหูโตเยอัยยิอะตวินัยทุกขะเบหะสะสินทาวระอิญญะจิตาตายาปวนันฉันนาทุกขะติหูโตกุโมตระจาวานโนติ พลันดาวันตาชื่นอยู่มงคลนี้จินุไว้จงผู้ปัญญาโกนิภิเวตุกันตะตา4อ๋อ4เดยอเสตินเปญปิติริหุโตยะนันโนติปวายันตุกองสวมะตุยใจในฤณีจะบาสิคงตะดี